సత్తెనపల్లి రూరల్ మండలం లక్కరాజు గార్లపాడు గ్రామం నందు శ్రీ పంచపట్టాభిరామస్వామి శ్రీ అన్నపూర్ణ విశాలాక్షి సమేత కాశీ విశ్వేశ్వర స్వామి వారి దేవాలయం శంకుస్థాపన మహోత్సవంలో ఎంపీ లావు శ్రీకృష్ణదేవరాయలు, శాసనసభ్యులు కన్నా లక్ష్మీనారాయణ, పెదకూరపాడు శాసనసభ్యులు భాష్యం ప్రవీణ్, టీడీపీ యువనేత ఎరపతనేని నిఖిల్ పాల్గొన్నారు. ఈ కార్యక్రమంలో వివిధ హోదాల్లో ఉన్న రాష్ట్ర, జిల్లా, నియోజకవర్గ, మండల, గ్రామ కూటమి నాయకులు, కార్యకర్తలు పాల్గొన్నారు. దశగ్రీవ శిరోహరాయ నమః రామతత్వనాయ నమః తాటకాంతకాయ నమః వేదాంతసారాయ నమః వేదాత్మయ నమః భవలోకస్య భేషజాయ నమః దోషరత్య శిరోహర చూడండి.